너라고 부를게. 오늘부터 내 여자니까 네 이름 부를게. 누나 너무 예쁘니까 하늘에 별을 쏟아줄게. 매일 너롭게 만들어줄게. 누가 뭐래도 너라고 부를게. 눈을 뜨면 생각나는 한 사람, 꿈에서도 보이는 사람. 이게 사랑인가 봐. 가슴이 떨리잖아. 못 참겠어 이제부터 난 너라고 부를게. 오늘부터 내 여자니까 네 이름 부를게. 누나 너무 예쁘니까 하늘에 별을 쏟아줄게. 매일 너롭게 만들어줄게. 누가 뭐래도 너라고 부를게. 소리 질러! 좋은 함께 기뻐해주고 슬픈 날엔 웃어준 사람. 이게 사랑인가 봐. 가슴이 떨리잖아. 못 참겠어 이제부터 난 너라고 부를게. 오늘부터 내 여자니까 네 이름 부를게. 누나 너무 예쁘니까 하늘에 별을 쏟아줄게. 매일 너롭게 만들어줄게. 누가 뭐래도 너라고 부를게. 영원히 내 품 안에서 말야. 평생을 너만 사랑해줄게. 오늘부터 난 너라고 부를게. 감사합니다. 네, 여러분 정식으로 인사 먼저 올리도록 하겠습니다. 여러분 만나서 정말 반갑습니다. 저는 가수 정동원입니다. 반갑습니다. 네, 오늘 정말 이렇게까지 많이 오실 줄 몰랐는데 깜짝 놀랐습니다. 무대 올라오고 나서 정말 많은 분들이 자리를 채워주셨는데요. 오늘 또 의령에 또 정말 오랜만에 의령에 오게 됐습니다. 제가 옛날에 의령에서 또 공연을 했었던 것 같은데 또 오랜만에 의령에 와서 너무너무 기분이 좋고요. 또 오늘 많은 관객분들도 자리를 채워주시고 또 오늘도 날씨도 춥고 한데 저를 따라 오셔서 응원해주러 오신 우리 우주총동원 와주셔서 오늘도 너무너무 감사드립니다. 네, 자 일단 날씨가 오늘 조금 쌀쌀하거든요. 쌀쌀한데 여러분 공연 보시기에 괜찮으세요? 네. 제가 그래서 다음 곡은 아니지만 그 다음 곡들부터 조금 여러분이 춥지 않기 위해서 조금 이렇게 몸을 이렇게 움직이면서 박수도 치고 하실 수 있도록 리듬감 있는 그런 노래를 또 준비를 했습니다. 오늘 의령에서 공연 재밌게 한번 해보도록 하겠습니다. 잘 부탁드리겠습니다. 네, 잠시만요. 네, 노래가 나와버렸네요. 네, 들으신 분들도 있을 것 같은데요. 그럼 다음 곡을 소개를 해드리겠습니다. 네, 다음 곡은요,
이번 제 앨범에 또 타이틀곡으로 들어가 있는 독백이라는 노래를 준비를 했습니다. 네, 독백이라는 곡을 준비를 했는데요. 노래를 부르기 전에 물을 한 모금만 마시고 해도 될까요? 네, 감사합니다. 감사합니다. 네, 자, 그거 외치게 되실 거예요. 시작! 아유, 감사합니다. 네. 조금 당황스러우시죠? 이게 제가 물을 마실 때 저희 팬분들께서 해주시는 거거든요. 그래서 오늘 자리를 가득 채워주신 우리 관객분들께서도 이거를 제가 물을 마실 때 제가 시작하면 이걸 같이 해주시면 좀 감사할 것 같습니다. 네, 조금 이게 어색할 수 있지만 그래도 한 번, 두 번 하다 보면 자연스럽게 나오거든요. 네, 조금 이따가 한번 부탁드리겠습니다. 자, 그러면 다음 곡 저의 신곡 독백이라는 노래 들려드리도록 하겠습니다.
감사합니다. 감사합니다. 아, 여러분 방금 들려드린 곡은요, 제 노래 독백이라는 노래였습니다. 앞으로도 정동원의 독백 많이 사랑해주시고 많이 들어주시기 바라겠습니다. 아시겠죠? 네, 감사합니다. 이제 노래 부르기 전에 제가 이제 얘기를 해드렸었는데, 한번 또 제가 노래 한 곡 부를 때마다 물을 마시거든요. 그거를 이제 할 때가 된 것 같습니다. 네. 따로 뭐 안 할게요. 이제 제 팬분들이 하실 거라서 같이 따라해 주시면 됩니다. 시작! 아유, 감사합니다. 네, 이게 쉽지 않다는 걸 저도 잘 압니다. 아, 근데 또 흔쾌히 또 해주셔가지고 너무 감사합니다. 이쪽에서 소리가 잘 나는데 여기서 잘 안 나서 제가 연락드렸거든요. 좀 이따가도 이제 이 다음 곡이 끝나고 나면 또 할 거거든요. 여기서 준비하고 계셔야 됩니다. 목을 조금 풀고 계세요. 네. 자, 다음 곡 이제 또 소개를 해드릴 텐데요. 다음 곡은 여러분이 박수도 치시면서 같이 즐겨주시면 좋을 것 같습니다. 다음 곡은 이 곡도 제 앨범에 이번에 더블 타이틀로 수록을 하게 된 그런 곡입니다. 만약에라는 노래 들려드리도록 하겠습니다. 만약에 당신이 그 누구와 사랑에 빠지면 그 사람을 위해서 뭘 할 수 있나. 박수! 그 누구와 사랑에 빠지면 그 사람을 위해서 무엇 할 수 있나. 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니. 사는 동안 만약에 너라면 허락하겠니. 얼마나 더 많이 외로워해야 널 끌어안고서 울어볼까. 이제는 더 이상 지칠 몸조차 비워둘 맘조차 없는데, 또 다른 이유로 널 못 본다면 죽을 수 있다면 날 받아주겠니. 텅 빈 세상 살아가는 이유가 만약에 너라면 어떡하겠니. 사는 동안 만약에 너라면 허락하겠니. 얼마나 더 많이 외로워해야 널 끌어안고서 울어볼까. 이제는 더 이상 지칠 몸조차 비워둘 맘조차 없는데, 또 다른 이유로 널 못 본다면 나 살아가는 의미도 없지.
감사합니다. 감사합니다. 네. 어떠셨나요? 괜찮으셨다면 큰 박수 한번 부탁드리겠습니다. 네. 또 다들 같이 이렇게 손도 흔들어 주시고 또 박수도 너무 잘 쳐주셔서 잘할 수 있었던 것 같습니다. 의령이 되게 흥들이 많으시네요. 네. 오늘도 하는데 너무 잘 받아주셔가지고 그래도 잘 안 받아주는 데가 있거든요. 갔는데 네. 잘 받아주셔가지고 잘 받아주시니까 자 이제 노래가 끝났어요. 시작! 아유 감사합니다. 역시 의령. 감사합니다. 자, 이제 조금 날씨가 춥고 이러니까 또 여러분도 몸을 조금 움직이시면서 해야 이제 또 열이 올라오잖아요. 그래서 다음 곡부터는 또 댄스곡을 준비를 했습니다. 제 노래 댄스곡 중에 진짜 사나이라는 노래를 준비를 했는데요. 이 곡을 할 때 여러분이 꼭 해주셔야 될 게 있습니다. 이 노래를 이제 무대에서 부른다. 그럼 이거는 필수예요. 그래서 관객들과 가수가 소통을 하면서 이제 무대를 만들어 나가는 그런 곡이거든요. 어떤 거에 있냐? 이제 처음에 댄스가 들어가요. 탁, 탁, 탁 골반춤이 2번 들어갑니다. 요거를 하고 제가 마이크를 넘길 테니까 소리를 질러주시면 돼요. 한번 연습 한번 해볼까요? 네, 자 해볼게요. 탁, 탁, 탁. 이 정도도 너무 좋고요. 근데 무대를 했을 때는 목이 조금 찢어질 정도로 좀 더 크게 이거 2배 되는 소리로 소리를 질러주시면 제가 좀 춤을 더 멋있게 더 딱 힘을 줘가지고 출 수 있을 것 같습니다. 자 그러면 다음 곡, 제 댄스곡 진짜 사나이 들려드리도록 하겠습니다. 준비하시고 탁! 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 나처럼 잘생긴 남자 만나요. 커피 한잔 할까요? 잠깐 여기 와봐. 페니스로메 주인공이죠. 로맨스 일품 매너이든 사계절이 꽃향기 나지. 좀 더 가까이 와볼래요. 마법 좀 놀게요. 나는야 사나이 바로 날야. 하늘도 저 별도 다 내꺼. 당신께 줄게 모두 다 줄게. 난 진짜 사나이. 옷도 완벽하게 잘 입는 나야. 고급진 남자 맞아. 장국 딴데 보면 나와 알아요. 당신 내 여자니까. 말솜씨 일품 센스 일등 연애서 본 분명히 거야. 알잖아 세상 남자 모아봐 나만 한 놈이나. 나는야 사나이 바로 날야. 하늘도 저 별도 다 내꺼. 당신께 줄게 모두 다 줄게. 난 진짜 사나이. 딱 봐도
감사합니다. 감사합니다. 댄스곡 하고 나니까 조금 열이 올라오시죠? 네, 또 보니까 같이 이렇게 몸도 이렇게 흔드시는 분들도 계시고 또 너무 잘 즐겨주셨습니다. 방금 들려드린 곡은요, 정동원의 진짜 사나이라는 댄스곡입니다. 앞으로도 많이 사랑해주시고 많이 들어주시면 감사하겠습니다. 아시겠죠? 네, 감사합니다. 자, 댄스곡 물이요. 예, 물을 먹어요. 목이 사실 좀 안 말랐거든요. 근데 먹으라니까 먹어야죠. 네. 자, 해볼게요. 시작. 아유 감사합니다. 네, 목이 안 말라도 저희 팬분들이 물 먹어 하면 먹어야 됩니다. 네. 네, 방금 들려드린 곡 댄스곡 진짜 사나이 들려드렸고요. 다음 곡도 이제 정말 신나는 댄스곡이 준비가 되어 있습니다. 다음 곡을 이제 소개를 해드릴 텐데요. 다음 곡은 제가 이제 춤을 좀 많이 추기 때문에 헤드셋 마이크도 차야 되고 하는 그런 곡입니다. 정말 오랜만에 부르는데요. 혹시 정동원의 뱃놀이 아실까요? 아, 감사합니다. 이게 여러분이 아마 뱃놀이를 처음 들어보시는 분들도 딱 제가 지금 알려드리는 곳은 알 거예요. 제가 먼저 선창하고 마이크를 넘기면 여러분이 따라해 주시면 되거든요. 한번 바로 해볼게요. 어이야디어 어이야디어 뱃놀이 가자 한다. 네, 이게 들어갑니다. 네, 그래서 정말 신나는 댄스곡인데요. 제가 잠깐 무대를 위해서 헤드셋을 차고 올 동안 잠시만 기다려주시면 감사하겠습니다. 자, 이제 준비가 된 것 같습니다. 자, 그러면 마지막 곡 뱃놀이 들려드리면서 가수 정동원 인사드리도록 하겠습니다. 감사합니다. 얼쑤! 따뜻하게 입어라 신경 쓰이니까 오다 주웠다 받아 별거 아니니까 툭 하고 던진 맘에 올라가는니까 거친 내 매력에 넌 납치된 거야. 어머 뭐니 어쩜 이렇게 좋니 흔들흔들 어지러워 너를 격하게 안겨 줄 테니 내게 맡겨 우리는 분명히 그야. 사랑해
네, 잘생겼다 정동원 씨가 여러분께 반갑게